술 시켜요 천천히 해 천천히 해 지금 마음이 급해요 천천히 천천히 시간 많이 있으니까 지금도 속도 조금만 느리게 천천히 천천히 예예 천천히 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 완전히 새색으로 덮어버린 거니까 잡힌 것 같은데 천천히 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 다 조금 더 앞으로 못 갈까려고 너무 얼린 청량락 천천히 천천히 한 번만 그냥 하면 요리로 쮸 요리로 요 네네네